पटना से हरियाणा। आपको कैसा लग रहा हो? अरे क्या लगेगा, टिकट नहीं है अंदर जाने के लिए, इतने एक्साइटेड है पर टिकट नहीं है हाथ में। टिकट मिलते बोल के आए हैं वहाँ से। स्ट्रगल, रियल स्ट्रगल फॉर टिकट, जीरो जीरो टिकट, बहुत बुरा हाल है, मारो मारी है टिकट के लिए। पर यहाँ का माहौल, बाहर का माहौल देख के दिल में ऐसा हो रहा है कि यार अंदर का क्या माहौल होगा। आप इतना क्राउड को देखे तो कभी कभी देखना बोल के आपको एक्साइटमेंट होता है? मुझे लगता है ये हिस्टोरिकल है, दिस डे इज वेरी। आपको भी नहीं मिले टिकट? नहीं, हमें टिकट मिल गए, बैंगलोर से आई हूँ मैच देखने के लिए। हाँ, बहुत एक्साइटेड हूँ। आज वर्ल्ड बिगेस्ट स्टेडियम में आप मैच देख रहे हैं, वो भी इंडिया पाकिस्तान का, कैसा लग रहा है? बहुत अच्छा लग रहा है, ऑसम, अमेजिंग फील, मजा आ रहा है। आपको कैसा लग रहा है? बहुत एक्साइटेड है, कहाँ कहाँ से आए हैं जस्ट मैच देखने के लिए, सो नहीं पाए लिटरली रात को एक्साइटमेंट के लिए। वर्ल्ड कप में कौन सा मैच भी हो वो टीवी में देखते, मगर इंडिया पाकिस्तान बोले तो वो डायरेक्टली देखना पड़ता है, बनता है, इसीलिए तो यहाँ तक आए थी, दूर से राजस्थान, गुजरात। आप किधर से आए? राजस्थान, कोटा। और टिकट्स के लिए इतना कितना कोशिश करें? बहुत मुश्किल से टिकट मिला है, बहुत मुश्किल से अरेंज हो पाया है टिकट, ब्लैक पे टिकट लेकर हम लोग देखने आए इंडिया पाकिस्तान का मैच। आपको कैसा? आई फ्रॉम ऑल द वे फ्रॉम दमन एंड दीव, आई बेसिकली पे 20,000 फॉर द टिकट, आई हैड पे 20,000 फॉर दिस टिकट बिकॉज टिकट अवेलेबल नहीं थे, मेरे को ब्लैक में खरीदना पड़ा टिकट। मैं दमन से आया हूँ और मैं इंडिया को सपोर्ट कर रहा हूँ, विराट कोहली मेरा फेवरेट प्लेयर, भारत माता की। आप मथुरा से, उत्तर प्रदेश से, और रोहित शर्मा को सपोर्ट करने के लिए है, रोहित शर्मा दोबारा सेंचुरी मारेगा। टिकट इजी में मिला? टिकट मिल गया, टिकट मिला है ब्लैक से मिला टिकट। इतना क्राउड देखे तो कैसा लग रहा है? इससे बढ़िया क्राउड नहीं है कहीं भी, इससे बढ़िया स्टेडियम नहीं है कहीं भी। इंडिया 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 इंडिया। क्रिकेट फैंस हंगामा चूड़ो, चाला मंदिर मध्यप्रदेश उत्तर प्रदेश वालू, తెలుగు స్టేట్స్ నుంచి వచ్చినటువంటి వాళ్ళు కూడా ఉన్నారు. కొంతమంది టికెట్స్ దొరకకపోయినా కూడా ముందు అహ్మదాబాద్ అయితే వెళ్దాం, ఆ తర్వాత ఎలాగైనా టికెట్స్ దొరుకుతుందేమో అనే ఉద్దేశంతో వచ్చారు. కానీ ఇక్కడికి వచ్చిన తర్వాత ఈ క్రౌడ్ అంతా చూస్తుంటే ఎప్పుడప్పుడు మ్యాచ్ చూడాలా అనిపిస్తుంది, కానీ టికెట్స్ దొరకట్లేదు అని నిరాశకు గురవుతున్నటువంటి వాళ్ళు ఉన్నారు. వరల్డ్లోనే బిగ్గెస్ట్ స్టేడియం, ఇందులో ఖచ్చితంగా మ్యాచ్ చూడాలి, అందులోనూ ఇండియా పాకిస్తాన్ మ్యాచ్ అంటే చాలా ఎగ్జైట్మెంట్గా ఉంటుంది, అలాంటి మ్యాచ్ అవకాశం మళ్ళీ మళ్ళీ రాదు, ఎలాగైనా చూసి తీరాల్సిందే అని చెప్పి చాలా మంది ఫ్యాన్స్ ఉత్సాహపడుతున్నారు. ప్రస్తుతం మనం స్టేడియం బయట ఉన్నటువంటి ఒక కోలాహలమైనటువంటి వాతావరణాన్ని మనం చూడొచ్చు. తమ తమ అభిమానాన్ని ఒక్కొక్క రకంగా చాటుకుంటున్నారు, చాలా మంది ఫ్లాగ్స్తో రావడం, పగడీలతో రావడం లాంటివి కూడా చేస్తున్నారు, చాలా మంది ఫ్యామిలీస్తో వచ్చినటువంటి వాళ్ళు ఉన్నారు. సో ఆ కొంచెం ప్లేయర్కు ఫ్యామిలీ విరాట్ కోహ్లీ బికాస్ హీ ఇస్ ద బెస్ట్ క్రికెటర్ ఐ హావ్ ఎవర్ లిసన్డ్ ద నేమ్ ఆఫ్. ఆ బి కోహ్లీ కా ఫ్యాన్ హై? Yes. I think that he is the best player ever in the cricket history. आज कोहली से क्या इनिंग्स एक्सपेक्ट कर रहे हैं? He will hit a century, I think. आपको कैसा लग रहा है? हाँ, रोहित शर्मा आज बढ़िया खेलेगा. रोहित शर्मा हमेशा अगर 10-20 रन रोहित शर्मा ने बनाया तो 100 उसका पक्का है, और रोहित का बल्ला चला तो फिर सब कुछ खत्म, मैच खत्म, फिनिश. कौन सा भी मैच हो टीवी में देखते, मगर इंडिया पाकिस्तान बोले तो वो जरूरी स्टेडियम में देखना है. अब पूरा फैमिली से, आपको कैसा लग रहा है? बहुत अच्छा लग रहा है. इंडिया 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 विल डेफिनेटली विन. सभी जने इधर टिकट के लिए कोशिश कर रहे हैं, आप पूरा एंटायर फैमिली को टिकट्स मिले, आपको कैसे? बड़ी मुश्किल से मिला टिकट, बहुत मुश्किल से मिला, 2 महीने से टिकट के लिए लगे हुए थे, फाइनली कल रात को टिकट मिला है. एंटायर फैमिली कोहली फैंस है? या कोहली, विराट कोहली, किंग कोहली, कोहली. चाला मंदी मोतम फैमिली को वच्चिनटुवंटि वाळ्ळु उन्नारु. आप किधर से आए? हम लोग ओडिशा से आए, 4 फ्रेंड्स है. हमें भी काफी टाइम लगा टिकट मिलने में, पर फाइनली हम लोग 4 दोस्तों ने टिकट लिया. काफी इंटरेस्ट, काफी एक्साइटेड है इंडिया पाकिस्तान राइवलरी को लेते हुए. तो ऐतिहासिक मोमेंट है, कोहली एक और सेंचुरी मारे और इंडिया जीते, फिर से पाकिस्तान जीते. इंडिया इंडिया ఎంత సందడి వాతావరణం ఉందో మనకు అర్థమవుతోంది. చాలా మంది ఎవరిని కదిపినా కూడా పక్క రాష్ట్రాల నుంచి వచ్చినటువంటి వాళ్ళే కనిపిస్తున్నారు. స్టేడియం కెపాసిటీ 1,32,000. సో రైట్, మన తెలుగు స్టేట్స్ నుంచి వచ్చినటువంటి వాళ్ళు కూడా మనకు కనిపిస్తూ ఉన్నారు. సార్ ఎక్కడి నుంచి? హైదరాబాద్ నుంచి. ఇలా అనిపిస్తుంది మనకు, జనరల్ గా ఉప్పల్లో చూస్తుంటే మనం ఇంత క్రౌడ్ చూడము, అలాంటిది వరల్డ్ లో బిగ్గెస్ట్ స్టేడియం, ఒక మోర్ దాన్ 1,30,000 కెపాసిటీ. ఇంతకంటే పెద్దగా నాకు తెలిసి మళ్ళీ ఇంకెక్కడ జరగదు ప్రపంచంలో, అది వరల్డ్ కప్ లో ఇండియా పాకిస్తాన్ మ్యాచ్,
ఓకే దట్ వరల్డ్ బిగ్గెస్ట్ స్టేడియం లక్ష ఇరవై వేల మంది అన్నది నా బోతున్న భవిష్యత్ లాంటిది. ఎంత వ్యయ ప్రయాసాలైనా సరే ఎట్టి పరిస్థితుల్లో మ్యాచ్ కి రావాలి చూడాలి అనే కోరికతో రావడం జరిగింది. నా కోరిక తీరుతుంది చాలా సంతోషంగా ఉంది. అట్ ద సేమ్ టైం ఇండియా ఇప్పటి వరకు వరల్డ్ కప్ లో ఎప్పుడు కూడా పాకిస్తాన్ ని ఓడగొడుతూనే ఉంది. ఈ రోజు కూడా ఓడగొట్టి ఆ రికార్డ్ ఏదైతే ఉందో అది ఇంటాక్ట్ ఉండాలని కోరుకుంటున్నాను. ఆల్ ద బెస్ట్ ఇండియా. హైదరాబాద్ నుంచి అలాగే మన తెలుగు రాష్ట్రం నుంచి చూస్తున్న తెలుగు ప్రజలందరికీ కూడా గొప్ప దినం ఈ రోజు. సో ఐ విష్ ఇండియా ఇస్ గోయింగ్ టు డెఫినెట్లీ బీట్ పాకిస్తాన్ వన్స్ అగైన్. ఈ రికార్డ్ అనేది చిరస్థాయిగా నిలిచిపోవాలని కోరుకుంటున్నాను. బాస్ థ్యాంక్ యూ. ఇందాక మన హైదరాబాద్ నుంచి వచ్చినటువంటి వ్యక్తి చెప్పినటువంటి విధంగా చాలా మంది ఎంతో కష్టపడి అటు టికెట్స్ కోసం కష్టపడి లేదా 20 అవర్స్ మోర్ దాన్ 24 అవర్స్ జర్నీ చేసి ఇక్కడికి వచ్చినటువంటి వాళ్ళు ఉన్నారు. ఎందుకంటే ఫ్లైట్ ఛార్జెస్ ఆకాశాన్ని అంటాయి. దాంతో చాలా మంది ట్రైన్లో జర్నీ చేస్తూ వచ్చినటువంటి వాళ్ళు ఉన్నారు. ఇక్కడికి వచ్చిన తర్వాత కూడా హోటల్ రూమ్స్లో వేల రూపాయలైనా సరే చెల్లించి ఇక్కడ ఉంటూ ఇక్కడ ఉండి ఎలాగైనా ఖచ్చితంగా ఇండియా పాకిస్తాన్ మ్యాచ్ చూడాలి అనే ఉద్దేశంతో వచ్చినటువంటి వాళ్ళు ఉన్నారు. ఎలాంటి మ్యాచ్ అయినా సరే టీవీలో చూసినా పర్వాలేదు కానీ ఇండియా పాకిస్తాన్ మ్యాచ్ అంటే ఖచ్చితంగా దాన్ని స్టేడియంలోనే చూసి తీరాలి అని వచ్చినటువంటి ఫ్యాన్స్ ఉన్నారు. ఎంతో ఎగ్జైట్మెంట్గా కనిపిస్తున్నారు. ఈరోజు ఖచ్చితంగా ఇండియా విన్ అయి తీరుతుంది కానీ ఎలాంటి రికార్డులు నమోదవుతాయి? గతంలో ఇప్పటికే జరిగినటువంటి రెండు మ్యాచ్ల్లో విరాట్ కోహ్లీ 2 హాఫ్ సెంచరీలు చేశాడు. లాస్ట్ మ్యాచ్లో రోహిత్ శర్మ సెంచరీ చేశాడు. ఈసారి కూడా ఎవరు సెంచరీలు చేస్తారు అనేటటువంటి బెట్టింగ్స్ అలాంటి ఎక్స్పెక్టేషన్స్ వినిపిస్తూ ఉన్నాయి. ప్రస్తుతం క్రౌడ్ హంగామా చూస్తుంటేనే మనకు అర్థమవుతుంది అహ్మదాబాద్లో ఎలాంటి పరిస్థితి ఉందో. సో ఇలాంటి ఎక్స్క్లూజివ్ థింగ్స్ మీకు అందిస్తూనే ఉంటాను. ఎన్టీవీ మీకు ఎక్స్క్లూజివ్గా అందిస్తుంది. కెమెరామ్యాన్ జిల్లా రాజేష్తో రవికుమార్, ఎన్టీవీ, అహ్మదాబాద్ స్టేడియం నుంచి. హై వోల్టేజ్ మ్యాచ్ కు అంతా సిద్దమైంది. అహ్మదాబాద్ వేదికగా ఇండియా పాకిస్తాన్ మ్యాచ్ ప్రారంభమవుతోంది. ఎప్పటికప్పుడు ఎక్స్క్లూజివ్ లైవ్ అప్డేట్స్ ను అహ్మదాబాద్ నుంచి అందిస్తూనే ఉంటుంది ఎన్టీవీ బృందం. హై వోల్టేజ్ మ్యాచ్ కు అంతా సిద్దమైంది. అహ్మదాబాద్ వేదికగా ఇండియా పాకిస్తాన్ మ్యాచ్ ప్రారంభమవుతోంది. ఎప్పటికప్పుడు లైవ్ ఎక్స్క్లూజివ్ అప్డేట్స్ అందించేందుకు అహ్మదాబాద్ నుంచి అందిస్తూనే ఉంటుంది ఎన్టీవీ బృందం. మా ప్రతినిధి రవి అహ్మదాబాద్ నుంచి లైవ్ లో సిద్ధంగా ఉన్నారు. క్రికెట్ ఫీవర్ తో అక్కడ పరిస్థితి ఏ విధంగా ఉంది, అహ్మదాబాద్ లో ఫ్యాన్స్ ఏ విధంగా మాట్లాడుతున్నారు, అప్డేట్స్ అడిగి తెలుసుకుందాం. రవి, ఏంటి ప్రస్తుతం సిచ్యువేషన్? మరొక 1 అవర్ లో మ్యాచ్ స్టార్ట్ కాబోతోంది. సోతి, అహ్మదాబాద్ సిటీ మొత్తం ఎక్కడ చూసినా ఇండియన్ జెర్సీలే కనిపిస్తున్నాయి. ఎక్కడ చూసినా ఇండియా ఇండియా అనేటటువంటి నినాదాలే మారుమోగుతున్నాయి. ప్రస్తుతం మనం స్టేడియం బయట ఉన్నాం. ఒక కోలాహలమైనటువంటి వాతావరణం మనకు కనిపిస్తూ ఉంది. ఇప్పటికే చాలా రాష్ట్రాల నుంచి అభిమానులు 2 రోజుల ముందు నుంచి ఇక్కడికి చేరుకున్నారు. ఒక్కొక్కరు ఒక్కో విధంగా తమ అభిమానాన్ని చాటుతున్నారు. ప్రస్తుతం చాలా మంది ఇలాంటి ఫ్లెక్సీల రూపంలో కొందరు తీసుకోవచ్చు, ఫెగాండా రూపంలో కొందరు, ఫ్లాగ్స్ రూపంలో కొందరు తీసుకురావడం, పగడీలు లాంటివి పెట్టుకోవడం, లేకపోతే తమ అభిమాన ప్లేయర్ విరాట్ కోహ్లీ కానీ రోహిత్ శర్మ వీళ్ళని రిప్రజెంట్ చేసే విధంగా చాటుతా ఉన్నారు. ప్రస్తుతం ఇక్కడ వచ్చినటువంటి ఫ్యాన్స్ ఆప్ కిధర్ సార్ హమ్ ఎంపీ సార్ ఆయే హమ్ ఇండియా కో సపోర్ట్ కర్నే ఆయే ఔర్ విరాట్ కోహ్లీ జీతా రహా హై మ్యాచ్ ఔర్ ఇండియా యే తర్ఫా జీతేగీ ఇండియా. वर्ल्ड्स बिगेस्ट स्टेडियम में आज मैच देख रहा है, कैसा लग रहा है? बहुत अच्छा लग रहा है भाई, ये तो बहुत इंटरेस्टिंग है. इंडिया पाकिस्तान का मैच है, वो भी हाई वोल्टेज मैच है. बहुत एक्साइटेड मैच होता है और हम भी जीतेंगे. जीतेगा भाई, जीतेगा इंडिया. हाउ मच एक्साइटमेंट है? हाउ मच एक्साइटमेंट है? एक्साइटमेंट लग रहा? हां जी, हां जी, बहुत ज्यादा. आपको कैसा टिकट्स मिला? टिकट ऑनलाइन लिया मैंने. ऑनलाइन बुक माय शो. आपका फेवरेट प्लेयर कौन है? मेरा तो एमएस धोनी है जो खेल नहीं रहा है फिलहाल. अभी हम विराट कोहली को चेस कर रहे हैं. आपको इतना क्राउड देखे तो कैसा लग रहा है? बहुत अच्छा लग रहा है, पहली बार. अभी ऐसी है, सभी विराट एमएस धोनी के फैन है. अभी सब विराट कोहली तो सपोर्ट कर रहे हैं मेरे जैसे. विराट कोहली जीता है अपन तो वही एक तरफा है, जो अभी पाकिस्तान के सामने वही जीताता है अपन तो एक तरफा. पूरी उम्मीद है कि आज भी शतक लगेगा विराट. पहले इससे पहले मैच में रोहित शर्मा ने सेंचुरी मारा. आज रोहित शर्मा से एक्सपेक्टेशंस क्या है? डबल सेंचुरी मारेगा रोहित शर्मा. మనం స్టేడియం గేట్ నెంబర్ 1 వద్ద ఉన్నాం. ఇక్కడ నుంచే క్రికెట్ ఫ్యాన్స్ అందరినీ కూడా లోపలికి అనుమతిస్తారు. గేట్ నెంబర్ 2 నుంచి విఐపీలు, వివిఐపీల ఎంట్రెన్స్ ఉంటుంది. గేట్ నెంబర్ 3 నుంచి 2 ప్లేయర్స్, పాకిస్తాన్ టీమిండియా ప్లేయర్స్ ని అలో చేస్తారు. అయితే ముఖ్యంగా గేట్ నెంబర్ 1 వద్దే కాబట్టి ఇక్కడ క్రౌడ్ చాలా గ్యాదర్ అవుతుంటుంది. ఆల్మోస్ట్ స్టేడియం కెపాసిటీ 1,32,000 కాబట్టి
ఇక్కడే చాలా ఎక్కువ పరిసమైనటువంటి భద్రతను ఏర్పాటు చేశారు. లోకల్ గుజరాత్ పోలీసులతో పాటు ర్యాపిడ్ యాక్షన్ ఫోర్స్ కూడా మనం చూడొచ్చు. ప్రస్తుతం ర్యాపిడ్ యాక్షన్ ఫోర్స్ బలగాలతో గేట్ నెంబర్ 1 వద్ద గట్టి బందోబస్తును ఏర్పాటు చేశారు. స్టేడియం చుట్టూ కూడా 11,000 మంది పోలీసులతో భద్రతతో పాటు 2,000 సీసీ కెమెరాలను ఏర్పాటు చేసి ఎప్పటికప్పుడు వాళ్ళు నిఘా పెట్టారు. ఎందుకంటే చాలా మంది ఇతర రాష్ట్రాల నుంచి వచ్చినటువంటి వాళ్ళు ఉన్నారు కాబట్టి ఇలాంటి అవాంఛనీయ సంఘటనలు చోటు చేసుకోకుండా ఇలాంటి ఇబ్బందికరమైనటువంటి వాతావరణం ఉండకుండా జాగ్రత్తలు పడుతున్నారు. ఎందుకంటే ఆల్మోస్ట్ 100,000 మించినటువంటి క్రౌడ్ లో ఈ రోజు మ్యాచ్ జరగబోతోంది కాబట్టి పోలీసులు గట్టి బందోబస్తు చర్యలు అయితే ఏర్పాటు చేశారు. మరి మ్యాచ్ 1:30 టాస్ పడుతుంది. 1:30 వరకు కూడా కల్చరల్ ప్రోగ్రామ్స్ కొన్ని ఎంటర్టైన్మెంట్ ప్రోగ్రామ్స్ జరుగుతాయి. మరి కాసేపట్లో శంకర్ మహాదేవన్ మ్యూజికల్ షో కూడా ప్రారంభం కానుంది. స్వాతి, రైట్ రవి, థ్యాంక్స్ ఫర్ ద అప్డేట్స్.